హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ లక్ష్మీ ఎం టిప్స్. ఈరోజు మనం ఎంతో టేస్టీ అండ్ క్రిస్పీ మసాలా వడ ఎలా ప్రిపేర్ చేయాలో చూద్దాం. ముందుగా ఒక చిన్న గ్లాసు పచ్చినగలు తీసుకొని వాటిని గంటసేపు బాగా నానబెట్టాలి. తర్వాత వాటిని చిన్న మిక్సీ గిన్నెలో తీసుకొని అందులో కొంచెం అల్లము, 2 పచ్చిమిరపకాయలు, కొంచెం చెక్క మొగ్గ, ఉప్పు వేసుకొని మిక్సీ పట్టుకోవాలి. దాన్ని ఒక బౌల్లో తీసుకొని అందులో ముందుగా కట్ చేసి పెట్టుకున్న ఆనియన్స్, కరివేపాకు, కొత్తిమీర, ఉప్పు వేసుకొని బాగా కలపాలి. తర్వాత ఒక ప్యాన్ తీసుకొని అందులో ఆయిల్ వేసుకోవాలి. అవి బాగా వేడెక్కాక ముందుగా మిక్సీ వేసుకున్న మిశ్రమాన్ని కొంచెం కొంచెంగా అందులో వేసుకోవాలి. అవి బాగా ఎరుపు రంగులోకి వచ్చాక వాటిని తీసుకోవాలి. అంతే, ఎంతో టేస్టీ మసాలా వడ రెడీ. వీడియో